거기도 줄이 이 줄 무슨 줄이야? 순대줄. 순대줄? 무슨 순대줄이길래 이렇게 길어? 나 빨리 먹고 싶어 몰라. 내가 한번 앞으로 갔다 올게. 그랬나 보다. 원통하고 수산만들어요. 1인분. 저 순대가 다 팔리면 이제 순대가 없는 건가? 그러면은 반대. 반대? 우리까지는 살 수 있을 것 같아. 순대양 그거 왔어? 순대가 한 10줄? 10줄? 딸기나. 저기 갔다 올 테니까 줄 서서 쓰고 있어. 네. 여기 카드 되나요? 안 돼요? 포장해드려요? 고기를 주시는데 순대를 조금 많이 주세요. 1인분.
밥만 빼고 1인. $9,000원이요. 400g. 내시부터 했어. 줄은 되게 긴다고 이렇게. 왜? 어디 써놓은 거 아니야, 저거? 말씀하세요. 말씀하세요. 그래요, 어떻게 해요? 수업은 그러지 말아야죠. 떨지 말고. 순대만. 네, 순대만. 우리 허파만 빼고. 27,000원. 어. 니들도 다른 거 다 먹을 수 있지. 조금이 아닌데. 그냥 3만 원어치를 주세요. 3만 원. 네, 괜찮아요. 3만 원어치. 엄청 그죠? 뭐가 그저야. 에이, 갈래? 자, 거기 뒤에 쓰세요. 안 사시면 그냥 가시고요. 얼마 드시? 안 들고 순대만. 순대만. 네. 이렇게 들어가요. 1.5kg 더 드려야 돼. 그러니까 그래서 물어본 거예요. 너무 많이 줘갖고. 아니에요. 더 드려야 돼. 그러니까 더 주셔야 된다고. 그러니까 더 드렸잖아. 네, 3,000원어치 더 오바. 옛날이나 지금이나 변함없이 우리 엄마는 돌아가셨는데. 순대만 10,000원? 네, 10,000원어치. 엄마가 여기 계시다는 거. 이게 이제 배로 오는 거예요. 이거 배로. 드렸어. 맞아. 이거 담아드렸어요? 컵밥 빼고 2인분. 여기 소금 좀 넣어주셨어요? 네. 넣으셨어요? 거기 안 컵밥 빼고 2인분. 아, 나는 괜찮아요, 나는. 아, 식당이 아니라 있는 거야. 누구 있는 거야? 이거 염통도 맛있는데 이것도 조금 주시고. 나는 신경 쓰지 마. 아이 저기서 여기만 보자. 인사했어. 그 햇서너서 같은 거. 야, 너도 잘 먹었다. 그럼 왔으면 인사를 해야지. 인사했잖아. 나는 못 봤지. 우리 조금 늦게 왔으면 못 살 뻔했네. 몰랐네. 그치? 돈 받느라고 정신 못 차려. 인사했는데. 엄마 죽으란 얘기야. 뭐. 잠깐만요. 그러니까 골고루 순대 가져온다. 이쪽으로. 간만 빼고 10,000원. 감사합니다. 우리 어디 가서 먹을까? 저기 청계천. 고고.